ނީލަމެއްގާ އޮންނަ ފިނިފެންމަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޒުމާގެ ޙުރުމަތަކީ ކޮބާ؟ ފީނަމުން ނެގުމުން އެއަގު ނާރާނެ ރަންމުތަކީ ކޮބާ؟ ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟ ދުނިޔެއަށް ފުރަތަމަ އުފަންވީ ނުހަނު ޠާހިރު ކަންމަތީ. އުނިކަމެއް އެއްވެސް ކުށެއް ކުށްފާފައެއް ނެތް ގޮތްމަތީ. ފޮނި އެތައް އުއްމީދަކާ ހުވަފެންތަކެއް ވީ ކުރިމަތީ. ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟ ނީލަމެއްގާ އޮންނަ ފިނިފެންމަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޒުމާގެ ޙުރުމަތަކީ ކޮބާ؟ އެންމެ ފުރަތަމަ ކޮއްކޮއެއް ދެން އޭގެ ފަހުގާ ދައްތައެއް. ދެން އެއަށްފަހު ފެންނަ ނަމަ ނިޔަނެތި އަބުރުވެރި މަންމައެއް. އުއްމަތަށް އޭރުން އިތުރުވާނީ ޤަދަރުވެރި ވަންހައެއް. ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟ ނީލަމެއްގާ އޮންނަ ފިނިފެންމަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޒުމާގެ ޙުރުމަތަކީ ކޮބާ؟ ތިޔަ ދެއަތްތިލައިން މި އުއްމަތް ހެޔޮމަގަށް އެޅުވޭނެޔޭ. ތިޔަ އުނގުން ޤާބިލް އެތައް ޖީލެއް ބިނާ ކުރެވޭނެޔޭ. ނިޢުމަތުގެ ސުވަރުގެ ވަނީވެސް ތިޔަ ދެފައިތިލަ ދަށުގައޭ. ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟ ނީލަމެއްގާ އޮންނަ ފިނިފެންމަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޒުމާގެ ޙުރުމަތަކީ ކޮބާ؟ ތިޔަ ލޮލުން ނުޖެހޭނެ އަނިޔާގާ ކަރުނަ ފޫދޭކަށެއް. ތިޔަ ނަފުސް ނުޖެހޭނެ ބާޒާރަށް ވިކެން އެތުރޭކަށެއް. ތިޔަ ޤަދަރު ނުޖެހޭނެ ވެއްޔާ ހިރަފުހާ މޮޑެވޭކަށެއް. ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟ ނީލަމެއްގާ އޮންނަ ފިނިފެންމަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޒުމާގެ ޙުރުމަތަކީ ކޮބާ؟ ޤަދަރު ހުރި ފިނިފެންމަލަށް މުޅި ގަސް ޢިނާޔަތްތެރިވެޔޭ. ބަދަލު ނުވެ ފެހި ފަތްތަކާ ކަށިތައް ޙިމާޔަތްތެރިވެޔޭ. ޤުދުރަތުގެ މި ނިޒާމުތައް ވިސްނާށޭ ޙިކްމަތްތެރިމެޔޭ. ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟ ނީލަމެއްގާ އޮންނަ ފިނިފެންމަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޒުމާގެ ޙުރުމަތަކީ ކޮބާ؟ ފީނަމުން ނެގުމުން އެއަގު ނާރާނެ ރަންމުތަކީ ކޮބާ؟ ދީނުގާ ލޮބުވެތިވި އުޚްތާ މީގެ ޢިބްރަތަކީ ކޮބާ؟